กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้ คุยและข่าวทางช่องตามติดชีวิตอีสาน โดยทิดแดงคนไคนะครับ นำเอาข้อมูลแนวทางเรื่องราวข่าวคราวที่น่าสนใจ หลายสำนักหลายอาจารย์เพิ่นเอื้อเฟื้อแบ่งปันมา ทิดแดงก็เอามาฝากตอนเว้าสู่กันฟัง แลกเปลี่ยนมุมมองความคิดเห็นซึ่งกันและกันนะครับ พ้อกันคลิปนี้ ขณะที่ทิดแดงกำลังเว้าอยู่นี่ 21 นาฬิกา 14 นาที ของวันที่ 17 มิถุนายน 2568 สิพาพี่น้องมาตามต่อข้อมูลแนวทางของลุงติ่งเชียงคาน ลุงติ่งเพิ่นแบ่งปันมาละเด้อนะครับ ก็ถือว่าเป็นการแบ่งปันต่องวดเลยเนาะ พอดีว่ามื้อนี้วันอังคารนะครับ ทั้งข้อมูลภาพและข้อมูลเสียงที่ทิดแดงนำมาฝากตอนพี่น้องในคลิปนี้ เป็นการทำนายตัวเลข ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับพี่น้องครับ สำหรับงวดที่ผ่านมาของลุงติ่งเชียงคานนี่กะ ทีแรกอีหลีนั่นเพิ่นให้เป็น 91 กับ 93 มานะครับ ทีแรกๆ อีหลีเด้นะครับ เพิ่นให้ 91 กับ 93 มา เป็นหยังคือขวมไป 91 แล้วขวมไป 93 บ่ติ เพราะว่า 92 เนี่ย เพิ่นว่ามันบ่มาอีกดอก มันออกแล้ว 52 เพิ่นว่าจั่งซี้ และอีกอย่างหนึ่งมันดับตรงกันสี่สูตร สำหรับ 2 นี่นะครับ ลุงเพิ่นก็ว่า มันมึนคักเอา ปกติดับสองสูตรมันก็อยู่แล้วเด้ ว่าซั่น อันนี้ดับสี่สูตรบ่อยู่ บูมาเสย เพิ่นว่า เพิ่นก็เลยบ่เอา 92 นะครับ เลยขวมจาก 91 ไปเป็น 93 เลย คันซั่นนี่ก็สิตรงๆ อะยะแหละ 92 ก็ได้นะครับ เพิ่นว่าคันมัน 91 กับ 93 บ่มานี่ก็ต้องเป็น 60 กับ 61 ว่าซั่นนะครับ แต่ว่าเพิ่นให้เป็นข้างบนเนาะ 60 นี่เพิ่นก็ไปออกเป็นข้างล่างนะครับ 06 แล้วก็อีกใบหนึ่งนี่เพิ่นเน้นให้เด้อพี่น้องนะครับ เพิ่นเน้นให้เม็ดเดียว 60 เลยว่าซั่นต่อไปนะครับ แต่ว่าเพิ่นเน้นให้เป็นทางเทิงนั่นนะ นี่นะครับ 60 เม็ดเดียวพี่น้องครับ เพิ่นไปออกเป็นทางลุ่ม 06 นะครับ เอางวดนี้ลุงเพิ่นแบ่งปันมาละเด้อนะครับ ทิดแดงสิให้พี่น้องฟังที่ลุงเพิ่นเล่าถึงที่ไปที่มานะครับ ของข้อมูลแนวทางนะครับ คันแม่นพี่น้องพอมีเวลานี่ก็อยากให้ฟังลุงเพิ่นเว้าอยู่เด้อนะครับ พี่น้องครับ ครับลุงครับ เออ หวัดดี หวัดดี เม็ดเดียว 60 06 ครับ อ้าว แม่นเบิด อ้าว 91 93 นะ ครับ เพราะว่าลุงติ่งมันออก 52 แล้วนะ เออ เอ้า 25 มันยังสิมายืนสินะ มัน คันบ่ว่ามันสิดับดิ โอ้ เรียบร้อยเลยนะ 92 ก็ได้เนาะ เออ มันดับสี่สูตรพุ้นละ เอา ก็ข้อยสิคิดกากบาทนะ โอ้ มันดับตรงกันสี่สูตรพุ้นน่ะ เออ มันบ่เคยเป็นเลย ป๊าด 2 นั่นน่ะ เออ โอ้ มันสิลองของความลุงว่าบ่ โอ้ มันลองของหยังวะ อ้าว เบิ่งแด่มันออกนะ มันบ่ใส่ขึ้นเทิงนะ 4790 ตรงๆ ลงไปขึ้นมาหั่นนะ มันบ่ตรง มันบ่ออกอีก อ้าว มันสิเสลี่ยงไปซะเนาะ ไปซ้ายไปขวานะ อ้าว ครับ จับได้หางมันแล้วบัดนี้นะ งวดใดนะ ตัวเดียวสองตัวจั่งซี้นะ อ้าว มาโธ่ อัน มันแม่นแล้วนะ อ้าว 79 อันนะ 739 หั่นนะ 392 นะ มันน่าจะหยุด 2 นะ เอา บ่ต้องมานะ 739 นั่นก็ตรงๆ เลย ตัวตะแม่นบ่ เออ แม่ สองเทื่อละ เอา เป็นแบบเก่าหั่นนะ หุ่นนั้นซั่นไปอยู่ข้างกลางแม่นบ่ ครับ แม่น เออ อันนี้มินๆ แล้ว เออ ไปขัน 52 ไปอยู่หลักหมื่นหลักแสนหุ่น โอ้ย เห็นได้ก็ได้อันตดนะ ยังเอามาไว้ท้ายหลักหน่วยให้อยู่เนาะ โอ้ยเนาะ โอ้ มันยืนนี่นะ อ้าว มันยืน มันลองของนะ อ้าว คันซั่นนี่เรียงมางามๆ เลยเด้เนาะ ตัวสามตัวน่ะเนาะ โอ้ เนาะ เบิ่งแด่ เพิ่นว่า 29 429 29 มันนะ อ้าว คัน 492 สิมันแม่น ก็ลุงติ่งว่า 9 หลัก 10 ตัวเดียวโลดเด้นะ อ้าว ครับ มันคันบ่ออก 91 93 มันก็ 60 แค่นั้นนะเนาะ มันนี่ 60 มันก็ดันมาล่างอันคนซื้อนั้น อ้าว ลุงติ่งซั่น ผมละโง่ไปซั่น อันฮู้หลังคนโทรมานะ อ้าว อ๋อ ครับ ซื้อตัวละ บนล่างอะสี่ตัว ซั่น ลาวว่านะ ก็แม่น เพิ่นก็สิบ่คิดพ้อคือว่านั่นล่ะ เออ แล้วมื้อนี้คือว่าตามมาหลายงวดแล้ว เบิ่งๆ ว่าย้านมันบ่เข้าคือเก่า ซั่น เพิ่นว่านะ ก็พักหลายงวดอยู่คือว่าลุงเนาะ เออ แล้วโอ้ย เสียดายขนาดลุงแก้มือใหม่ แก้มือใหม่ ซั่น ฮู้ลางคนนั้นได้ เอา คนเพิ่นก็กันอยู่แม่นบ่ กันบนกันล่าง โอ้ ตัวเดียวนะ เอา เพิ่นซื้ออยู่แล้ว ครับ เพราะว่าลุงติ้งส่งไปให้เบิดตัวเดียวเนาะ 60 ตัวเดียว 60 เม็ดเดียวหั่นนะ โอ้ ไล่ส่งไล่หาเลยแม่นบ่ โอ้ เอฟซีทั้งหลายทั้งหมดนะ ลุงติ้งส่งไปเบิด เอา โอ้ ครับ เม็ดเดียวให้เลย โค้งสุดท้ายนี่ส่งโดยตรงเลยแม่นเถาะ ส่งโดยตรงไปเลย เออ แล้วมื้อนี้มันเข้าเนี่ยเม็ดเดียวว่ะ งวดนี้นี่ โอ้ย จักหัว บัดนี้ หั่นเอา ลุงติ้งให้ไปนะแม่นเบิด เอาเบิ่งให้เบิดเลย ครับ เอาเพิ่นเบิ่งเบิดสู่ใบโลดเนาะนี่เนาะ เออ เรียงไปตามลำดับหั่นนะ ครับ อันเบิ่งแด่หลัก 10 ฮู้แล้วนี่ก็ 5 6 7 8 9 หั่นนะ 0 1 2 3 ไม่มา 10 มันเด่นนะ มันก็ไปหน่วยหั่นเด้ เอา แม่น เออ เป็นจั่งซั้น ยังอยู่บ่ฮอด 2 ปีนั้น เหลืออยู่สองสามงวดเนาะ เอา หลัก 10 มันนะ โอ้ ครับ แต่ว่ามันจับตัวบ่ถืกซื่อๆ คือว่าตัวนี้ลุงติ้งบ่มัก ลุงติ้งเลยบ่เอา ไปจับเอาอันอื่นซี้นะ งวดนี้หลัก 10 นี่ 037 นี่ติ เออ หั่นนะ แต่ลุงติ้งฝันเอา 0 ตัวเดียวนะ เอา 3 กับ 7 บ่เอาติลุง บ่ หน่วยนี่ 1583 เออ เพราะว่าลุงติ้งบ่เอานั้น เพราะว่าลุงติ้งมั่นใจ 05 ตัวเดียวเนี่ยนะ เอา โอ้ มื้อนี้มานอนมื้อเวนอยู่ ยังว่าลุงติ้งให้ไอ้ แม่นหยัง 405 กับ 605 บ่ไปนะ ครับ เออ สองตัวนะ มื้อนี้นอนมื้อเวนเนี่ย โอ้ มึงคือลืม 505 ซั่น ปะนะ ในฝันน่ะ เออ มึงคือลืม 505 ว่าติ เออ นอนอยู่เปตารางเนี่ย โอ้ พิมพ์ใส่เอาเนาะลุงเนาะ เออ ให้เอาหิมใส่เอา ครับ 505 เอ้า ซั่น มา เพิ่นบ่ว่าอัน 405 605 เพิ่นบ่เว้าเด้ เอ้า มึงคือลืม 505 ซั่น เออ เพิ่นก็สิเบิ่งนำอยู่ในลุง ตอนลุงเขียนเนาะ โอ้ ย้านอยู่ เอา เออ เพิ่นสิซ่อมมึงเอา คือบ่เขียนใส่ 505 สิว่าติ ขวางไปหยัง เออ นอนอยู่แล้ว ฝันแล้วสะดุ้งขึ้นวะ เอา สะดุ้งขึ้น เออ เอา ปะโถ กูฝันเด้เนี่ยว่ะ ส่งไปให้เอาแล้วนะ นั่งคิดเขียนแล้วก็ส่งไป เขียนแล้วก็ส่งไปสินะ มันตรงกันจักสูตรครับ 05 นี่ อ้าว บ่ต้องว่าตนไล่เอา เพราะว่าสูตรนี้สูตรเดียวนะ เออ มันแม่นอยู่แล้ว ฮู้แล้ว วังแก้ว วังแล้วนี่ มัน 9 กับ 8 แม่นบ่เอามาล่ะ เออ อันเลขมานะ มาโตที่มันจะมาออกนะ เอา 9 กับ 8 แล้ว 8 ลุงติ้งมันแทนม่วง 95 นี่นะ มันออก 52 นะ ครับ ครับ เออ ลงงวดนี้มันได้ 9 กับ 0 เอา เออ มันนี่ 9 เป็นเลขสองตัวหั่นนะ เลขสองตัว แต่เก่ามันบ่ออก คือจั่ง 5 วังหันนี่ก็สองตัวเนาะ เออ นะ หั่นนะ หั่นนะ อยู่เนี่ย ลุงติ้งก็เฮ็ดเฮียงกันไปเนี่ยแล้ว งวดผ่านมากับงวดนี้นะ โอ้ งวดวังหัน 5 สองตัวก็เอาอยู่อีหลีตัวละลุง โอ้ย บ่มา งวดนี้ 9 สองตัวว่าที่งวดนี้ เอา ก็ 9 สองตัวเนี่ย เอา ก็เบิ่งแหม ก็สูตรกันอยู่ข้างกันเนี่ย ลุงติ้งเฮ็ดงวดนี้กับงวดนี้สินะ โอ้ นี่ โอ้ ครับ เออ หั่นนะ มันมีแต่ละอย่าง แต่ละอย่าง แต่ละอย่างว่าหั่นนะ แต่เก่าคันมาสองตัวจั่งซี้มันบ่มา เออ เอ้า ก็บ่มาอีหลีเนาะลุงเนาะ เออ บ่มา คันมานี่ โอ้ย 9 งวด 10 งวด ค่อยเห็นแล้ว เอา คันบ่ซั้น เฮ้อ บ่ค่อยมานะ เออ เออ มันบ่ค่อยมา แล้วก็เลขที่บ่ออกนะ ม่วงนี้มันบ่ออกใส่กัน ม่วงนี้นะ ลุงติ้งฮู้จักหยัง ฮู้จักแต่บ่อนมันโต อันบ่ฮู้จักนะ โตมันสิออกหั่นนะ เอา คันถ้าบ่แม่นว่า 2 ดับ 4 เงินเต็มตีนเลย 91 92 93 เลย เอา เออ คันบ่ว่า 2 มันอันนี้ 4 งวด อันนี้ 4 สูตรตรงกันปานนั้น เอาแท้ๆ ที่ 2 ติ เออ แล้ววันนี้มันออก 52 แล้วนะ เอา มันบ่จำเป็น มันบ่ค่อยยืนสินะ มันก็มึนเติบเด้เนาะลุงเนาะ โอ้ มันมึนกันยังว่า ย้านแต่มันลองของ ลุงติ้งว่าสินะ เอา เออ มันลองของนี่ ลองของอีหลีว่ะ ป๊าด ขนาดดับ 4 สูตรยังบูมาได้วะ ธรรมดานี่ 2 สูตรหนึ่งก็อยู่แล้ว เอา ดับนะ เออ แม่น อันนี้ 4 สูตรยังบ่ดู แข็งแฮงว่ะอ้ายนี่วะ มาโธ่ ซั่วให้มันตายหยังวะ แล้วท่านนี่ 91 92 93 นี่ลุงเนาะ เออ มันนี่มันโดน 60 06 คันตัวเดียวตรงๆ อีกมันเนี่ยเอา เออ โอ้ คักอีหลีว่าลุงว่า 91 93 คันบ่มานี่มันสิเป็น 60 61 นี่ติ เออ ว่ายังเม็ดเดียวให้ 60 อีกติ เออ สุดท้าย 61 ก็ยังบ่เอา บ่ใส่ซ้ำนะ แม่น สุดท้ายแล้วเอา ครับ เออ มันบ่ใคร่ออกสินะ บ่ออกใคร่กันสินะ มันก็แม่นแท้ๆ เอาบ่มา ครับ วันนี้เอาเบิ่งแม่นั่น ล็อกนี้นะ ใบที่อันสูตรของเฮิงเฮ็ดอันเดียวหั้นนะ ลุงติ่งเฮ็ดอันเดียวอันสุดท้ายแฟนก็ ครับ เออ นะ 05 0 ก็อยู่สายเครื่องเลข 97 ไอ้ 4790 นี่อยู่สายนี้แม่นบ่ เออ วันนี้ไอ้ 368 ก็อยู่สายเครื่องกลางนะเอา เออ เออ 5 บ่อยู่นะ วันนี้มันมาอยู่ 251 ที่ก็สายเนี่ย เออ มื้อนี้เวลามันออกนี่ คันฮักเครื่องกลางหั้นเอา บ่ไปซ้ายก็ไปขวาสินะ คันฮักโตเครื่องกลางออกนะ โอ้ มันบ่เป๋ไปทางหนึ่งก็สิเป๋ไปทางหนึ่งนี่ล่ะติ เออ มันสิตรงขึ้นไปสิ มันยากที่สุดเลย เอา จักกี่ปีกี่งวดมันยังค่อยเป็นสินะ มันบ่ค่อยตรงขึ้นไปว่าซั่นเถาะ บ่ บ่ค่อยตรง มันจะเป๋ออกข้าง เออ นี่แหละ อันสูตรที่มัน มาเฮารู้ว่ามัน ทางมันไปยังได้ ทางมันไปยังได้ เฮาจับทางมันได้นะ เอา เออ มันบ่ค่อยเป็นเนี่ย คือยังศูนย์เนี่ย ลุงติ่งว่าจับมาแล้วมันมี 03 37 แม่นบ่ล่ะหั่นนะ เออ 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 มันนี่ศูนย์มันสิไปไส มันอยากให้ขึ้นเครื่อง ขึ้นไปใส่ 9 ใส่ 7 ใส่ 4 ไปหั่น มันก็บ่ไปแล้วเด้นะ มันก็ไปใส่ 6 6 มันก็ออกไปแล้ว มันยัง 6 บ่ดีนะ งวดเนี้ยบ่ออกอีก เอา แม่นบ่ล่ะลุง เออ 8 ก็บ่ดี มันเป็นตะมึนคือ 2 บ่ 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 ตัวเดียวคักๆ เอา สิเอาหยังก็ได้เลย งวดเนี้ย 05 นะ เอา ให้เพิ่นจังซี่เลยว่าซั่นเถาะ เออ ให้แบบนี้เอ้ย เอา ยกเว้นอันที่ว่า 505 นี่เนาะ ใส่ตัวนั้นนำไปอ่ะ ตัวหนึ่งนะ ครับ เดี๋ยวผมสิพิมพ์เพิ่มอยู่ดอก เอ้ย บ่ต้องห่วงเลย เอา เฮ็ดจั่งใดก็คันถ้าเป็นจั่งซี้นะ แต่นี่ไปหาสิ้นปีนะ บ่ต้องห่วงเลย สรุปแล้วสิให้เพิ่นแข็งๆ จังซี่แหละเนาะ ข้างบนนี่ก็ 05 405 505 605 ข้างล่างก็ 59 ซ้ำเนี่ย เออ 59 แต่ว่าลุงติ่งอาจจะมี 51 หรือ 5 หยังไปอยู่ล่างเนี่ย ให้เบิ่งอีกก่อน โอ้ ครับผม ครับผม เอ้า อันนี้เฮากับมื้อนี้วันที่ 17 เนาะ ก็ถือว่าต่องวด เว้ากับพี่น้องแหน่ลุง เชิญครับ เอ้า ก็เฮ็ดจั่งใด FC เด้อ พี่น้อง FC ของลุงติ่ง ของช่องเอาทีแดงเด้อ เพราะว่าลุงติ่งก็คิดค้นมา คิดมา คิดมาแล้วว่ามันมาอยู่ครึ่งกลาง ว่าหั่นนะ มันออกก็งวดนี้ ลุงติ่งก็ว่ามันมาท้าย มันก็มาอีหลี คันถ้าสองบ่มาแข่งท้ายนี่ อ้าว 739 นี่มันหยุดกับ 39 หั่นนะ บ่มาสองนั้น เห็นได้ก็คือโตดนะ สองยังขี้แลดมาอยู่ เออ แล้วมื้อนี้ลุงติ่งมั่นใจงวดนี้นะ บ่ต้องวอกแวกแล้ว มันอยู่แน่ เพราะว่าสูตรซีดมันหยังก็ลุงติ่งเฮ็ดให้เบิ่งแล้ว ให้ประหยัดต้นทุนนะ ครับ เออ ก็ FC ก็สิซอยลุงติ่งเป็นอีกแห่งหนึ่งนะว่า เพราะว่าเลขนั้นมันเป็นสูตรหั่น มันบ่ค่อยออกตรงกัน มันสิไปซ้ายไปขวาจั่งซี้นะ ครับ เออ คันอ้ายน้องมันก็สิไปซ้ายไปขวา ออกตรงๆ ที่มันเป็นไปยาก เออ ไป ครับ เออ แล้วก็เอาก็ชี้แจงไปตามหั่นเนาะ เพราะว่าลุงติ่งก็พิมพ์เว้าให้เอาไปเบิ่งเบิดแล้วแหละ ผมจะเอาให้พี่น้องเพิ่นเบิ่งเบิดซุใบนี่แหละครับ ให้พี่น้องเพิ่นพิจารณา เออ รับรองเอา แต่นี่ต่อไปนะ คันถ้าเป็นแบบนี้ งวดนี้เป็นนะ เพราะว่างวดนี้นะ เบิ่งได้วันที่ 17 เฮ็ดลงโตเบิดทุกอย่างเลยเอา ให้พาพี่พาน้องได้ยิ้มได้หัวเด้อลุง งวดนี้ก็ได้ เออ บ่มีขี้ระแวง รับรองลุงติ่ง แต่นี่ไปหาสิ้นปีนะ เอา คันถ้าเป็นลักษณะนี้นะ ครับ เออ เพราะว่าสูตรนี่มันดีอยู่แล้ว แต่ว่าคนมันจับผิดตัวมันซื่อๆ เอา เออ เอา ส่ำนี้เด้อ FC เด้อ ครับ ขอบพระคุณครับลุงครับ สวัสดีครับ เออ เอา โชคดี กราบขอบพระคุณลุงติ่งหลายๆ เด้อลุงครับ อันนี้เป็นข้อมูลแนวทางงวดนี้นะครับ 1 กรกฎาคม 68 ข้างบนนี่ 05 เด้พี่น้อง 05 เม็ดเดียวเลยเพิ่นว่านะครับ 6 ก็บ่ดีว่าซั่น 8 นี่ก็บ่ดีว่าซั่นเพิ่นว่า แล้วมันแม่นบ่ล่ะลุง มันสิบ่ดื้อมึนคือ 2 ติบ่ล่ะ บ่ แน่นอน เอา เพิ่นว่าจั่งซี้เด้นะครับ 05 พี่น้องครับ สามตัวนี่ 405 505 605 เด้อนะครับ แล้วก็ข้างล่างนี่ 59 เนี่ย เพิ่นให้มาส่ำนี้นะครับ สำหรับลุงติ่งเชียงคานก็ได้ พี่น้องคันแม่นยังบ่สอด บ่นั่นจั่งใดนี่ ถามลุงเพิ่นโดยตรงเด้อนะครับ ก็ลองถามเพิ่นนะครับ คันแม่นพี่น้องยังคายังข้องหม่องใดตามสูตรที่ลุงเพิ่นไล่มาก็ได้ หม่องสอบหม่องถามที่แดงก็แปะไว้หั่นล่ะนะครับ ตัวน้อยๆ อยู่หม่องคำว่าเชียงคานแม่นพี่น้อง เทิงๆ ขึ้นมาหั่นหม่องถามก็ได้เนาะนะครับ เอานี่ล่ะนะครับ พี่น้องครับ มักนำเพิ่นจั่งจวดจาดนำเพิ่นเด้อ มักบ่คือเพิ่น บ่ถืกกันบ่ตรงกัน ขออนุญาตแนะนำว่าให้ผ่านเด้ เพราะว่าเป็นการทำนายตัวเลข ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คน อยู่เป็นหมู่ให้กำลังใจซึ่งกันและกัน กราบขอบพระคุณลุงติ่งหลายๆ เด้อนะครับ ลุงครับ วันนี้ก็ให้พาพี่พาน้องมีโชคมีลาภคือเก่าเหมือนเดิมเด้อนะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ